오늘은 초가을 날씨를 만끽하기 좋습니다. 전국적으로 구름이 많이 끼면서 볕을 차단해 주겠는데요. 서울 낮 기온 27도, 대구 27도로 예년 수준을 회복하겠습니다. 하지만 여전히 일교차가 10도 안팎으로 크게 나니까요. 건강관리 잘 하셔야겠습니다. 또 제주도에는 한때 비가 조금 오겠습니다. 이번 주말에는 오늘보다 높고 푸른 가을 하늘과 함께하며 가을을 느끼기 참 좋겠습니다. 다만 계속해서 큰 일교차에 대비 잘 하셔야겠습니다. 오늘은 중국 북동 지방에서 위치한 고기압의 가장자리에 들겠습니다. 이에 따라 구름 많은 날씨가 이어지겠습니다. 다만 제주도에는 한때 5mm 이상의 비가 오겠고요. 강원 영동과 충청 이남 지방은 오후부터 밤사이 산발적으로 빗방울이 떨어지겠습니다. 오늘 낮 기온 어제보다 2도에서 4도 낮아지면서 평년 수준과 비슷하겠습니다. 따라서 어제만큼은 덥지 않겠는데요. 서울 27도, 청주, 전주 26도, 대구 27도 예상됩니다. 지금까지 날씨정보였습니다.